산다는 것은 새의 임무중 낭송 박영애 어제보다 주름진 얼굴로 계단을 놀라 무릎을 굽히는 일이다 한 계단 한 계단 오르는 일이 아닐까 그늘진 모습으로 웃고 있는 너 기쁨을 다 잊어버린 것처럼 사랑을 가슴에 묻는 일이 아닐까 입을 닫아도 말이 쉽게 나오고 귀를 막아도 말이 들리는 듯 서로 싸우고 서로 헐뜯는 일이 아닐까 사랑하고 정주는 아름다운 삶이 된다면 산다는 것은 평생 이끌어주는 끈에 기대어 내 화선지 위에 기쁨을 줄 수 있는 자신만의 그림을 그리는 일이다